ท่าน ท่านพระครูไพศาลสุตากร เจ้าอาวาสวัดทุ่งป่าเก็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ มีความประสงค์อยากเจิญจวนญาติโยมทุกท่าน ฮ่วมบริจาคซื้อตี้ดินถวายวัด ทั้งหมดจ๋ำนวน 7 ไฮ่ ราคาไฮ่ละ 4 ล้านบาท ตารางวาละ 999 บาท หรือฮ่วมบริจาคได้ต๋ามก๋ำลัง ตี้บัญชีธนาคารกรุงไทย เลขตี้ 375-0-747-407 จื้อบัญชีวัดทุ่งป่าเก็ด ป่าเก็ดคำเจ้า ขอขอบคุณพุทธศาสนิกชนทุกคนทุกท่าน ตี้มีใจ๋ศรัทธาฮ่วมทำบุญในครั้งนี้เจ้า อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้า อภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ ก็ยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ล้ำมา คุณองค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้สูงล้ำ คุณพระธรรมผู้สูงส่ง คุณพระสงฆ์สาวกผู้ประเสริฐโดยเสียงเกล้าของข้าพเจ้า ตี้รวมก่อหื้อเกิดแห่งเป๋นพระรัตนตรัย เป๋นตี้พึ่งพาของผู้คนตังหลายตี้ได้สักการะบูชา รอกำเดียวเน่อ ฮอมันบินผ่าน เสียงมันดังหน่อยเนาะ ขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการ ตี้ฮับฟังอยู่ บางครั้งบางคราว เกล้ากระผมอาจจะกล่าวกำผิดพลาดประก๋านใดก็ดี ก็ขออภัยไว้ ณ ตี้นี้ตวย และขอเจริญพรมายังป้อออกแม่ออกศรัทธา ตี้มีโยมป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย โยมป้อโยมแม่ ต้านผู้ฟัง ผู้มีบุญทุกท่าน ตี้เป๋นแฟนรายก๋าน จะเป๋นตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน ตลอดจ๋นเถิงแฟนรายก๋าน คลื่นธรรมะสีขาวชาวประชา ของต้านพระครูอภิวัฒน์วัฒนาวิกรม ผู้อำนวยการสถานีวิทยุในเครือข่ายคลื่นสีขาวทุกท่าน วันนี้ก็มาอยู่กับกั๋นในช่วงเมื่อแลงของวันตี้ 24 วันเวลาผ่านไป บ่มีใผสามารถตี้จะหยุดยั้งวันเวลาบ่หื้อมันผ่านไปนั้นได้ วิถีชีวิตของคนเฮาก็เหมือนกั๋น ก็บ่มีใผตี้สามารถตี้จะหยุดยั้งหื้อคงสภาพเหมือนดังเดิมนั้นได้ คนเฮานั้น เปิ้นฮ้องว่าอายุเพิ่มขึ้น และสิ่งตี้ธรรมชาติหยิบยื่นหื้อนั้นก็คือความแก่ ความเหี่ยว ความชราเกิดขึ้น ความบ่สบายต่างๆ นานา ฉะนั้นสิ่งตี้คนเฮานั้น ควรระลึกกึ๊ดเถิงอยู่เสมอว่า ความเกิดมาเป๋นมนุษย์นั้นมันแสนยากล้ำ และก็เป๋นสิ่งตี้คนเฮานั้นบ่ฮู้ว่าเฮาจะได้เกิดมา มาแก้ชะต๋าของตนตั๋วของเฮา หรือว่ามาสั่งสมบุญของเฮานั้นมากน้อยเพียงใด ถ้าอย่างโยมป้อโยมแม่ตี้ฮับฟังวิทยุ ก็ถือว่าก็เป๋นผู้ตี้ได้สั่งสมบุญ อย่างนึ่งก็คือก่อหื้อเกิดแห่งกำว่า บุญอันเกิดจากก๋านฟัง สุตมยปัญญา ปัญญาอันเกิดจากก๋านฟัง ถ้าเฮาเป๋นคนตี้มีก๋านประพฤติศีล ปฏิบัติธรรม ส่วนเรื่องตานนั้นเฮาได้หื้อพ่อง บ่หื้อพ่อง มีเฮาก็ทำบุญ บ่มีเฮาก็จ้วยเหลือตางด้านก๋าย ด้านความกึ๊ด อันนี้ก็ถือว่าเป๋นตาน ตานตี้สูงตี้สุดนั้นก็คือกำว่าอภัยทาน อภัยทานเป๋นสิ่งตี้ล้ำค่ามากตี้สุด บ่ต้องเป๋นเงินตราใดๆ ทั้งสิ้น หื้อกำว่าอภัยเป๋นสิ่งตี้มีคุณค่า โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็มีธรรมะ มีคติธรรม ในตี้นี้เปิ้นบอกว่า อู้เป๋นปันกำ ยังสู้ลงมือทำครั้งเดียวบ่ได้ ก็เป๋นสิ่งตี้ดีโยมป้อโยมแม่ ในตี้นี้ก็คือ คนตี้เป๋นคนตี้ชอบอู้ชอบจ๋า แต่บ่ได้กระทำ มันก็บ่ก่อหื้อเกิดประก๋านใดๆ ทั้งสิ้น และเฮาก็มาลองศึกษาเกี่ยวกับก๋านอู้ก๋านจ๋า วันนี้ก็มีเรื่องเล่าหื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋นในก่อนเวลา กำว่าวาจ๋าเป๋นสิ่งตี้สำคัญมากตี้สุดในจีวิตของเฮาก็ว่าได้ คือกำอู้กำจ๋าของเฮานั้นเป๋นก๋านสื่อสาร ออกไปแห่งจิตใจ๋ตี้เฮานั้นกึ๊ดอยู่ จิตใจ๋ตี้เฮานั้นอู้อะหยังออกไป ก็คือก๋านสื่อสาร มันสามารถตี้จะสร้างศัตรูหื้อเกิดขึ้นก็ได้ มันจะสร้างแห่งกำว่ากัลยาณมิตรเกิดขึ้นนั้นก็ได้ ถ้าบุคคลตี้ได้รับก๋านฝึกในก๋านอู้จ๋ามารยาทต่างๆ กำว่าอู้มีหางเสียง ก็เป๋น เปิ้นฮ้องว่า ทำหื้อมีเสน่หานั้นเกิดขึ้น แต่ถ้าว่าบุคคลใดก็ต๋าม ถ้าอู้จ๋าด้วยความหยาบคาย และบ่มีหางเสียง ก็ถือว่าวาจ๋านั้น มันก็ก่อหื้อเกิดความเลวร้ายกับต๋นตั๋วของเฮานั้นเกิดขึ้นได้ เช่นเดียวกั๋นนั้นเอง อาวุธตี้สำคัญมากตี้สุด ตี้พุทธองค์นั้น อาวุธไหนๆ บ่เต้ากับตี้มีคม เต้ากับคมปาก คมปากของคนเฮานี้เป๋นอาวุธตี้สำคัญมากตี้สุด ในชีวิตต๋นตั๋วของเฮา ฉะนั้นโยมป้อโยมแม่ ก่อนตี้เฮาจะอู้ ก่อนตี้เฮาจะอู้ออกไป ก็จะต้องมีก๋านกลั่นกรองหื้อดี และเฮาจะควรอู้อย่างใดอย่างมีสตินั่นเอง วันนี้ก็มีเรื่องเล่าหั้นเรื่องนึ่ง โยมป้อโยมแม่ ในเรื่องนี้เปิ้นฮ้องว่าคนปากคอเลาะร้าย คนปากคอเลาะร้าย มันก็ก่อหื้อเกิดกำว่าวจีกรรม ก็คือกรรม ก๋านกระทำ ก๋านอู้ก๋านจ๋านั้นเอง ก๋านอู้ก๋านจ๋าของคนเฮานี้ เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่าเฮาจะอู้อย่างใดก็ดี มีครอบครัวนึ่ง ศรัทธาญาติโยมตังหลาย และครอบครัวนี้มีลูกสาวอยู่คนนึ่ง จื้อว่าก้อนทอง เป๋นแม่ญิง ศรัทธาญาติโยมตังหลาย ก้อนทองนี้ก็บ่ฮู้ว่าได้ฮับเจื๊อมาจากตี้ไหน เป๋นคนตั้งแต่น้อยนั้นก็เป๋นคนตี้อู้ย้อย ถามย้อยต่างๆ นานาเกิดขึ้น พอเวลาเติบโตมาก็เป๋นสาว เป๋นคนตี้หน้าต๋างาม สดสวยงดงาม แต่เป๋นคนตี้มีปากคอเลาะร้าย ชอบด่า แม้กระทั่งป้อแม่ก็ยังด่า ใผบ่ตันอกตันใจ๋ก็ด่า ด่าด้วยกำหยาบคายต่างๆ นานาเกิดขึ้น บ่สามารถตี้จะออกอู้ในรายก๋านวิทยุนี้ได้ โยมป้อโยมแม่ บางครั้งบางคราว เป๋นสิ่งตี้จะหันได้ว่า เป๋นคนตี้มีอู้จ๋า บ่มีหางเสียง ชอบทะเลาะวิวาทกับคนอื่นอยู่เสมอ ก็ด้วยกำปาก กำอู้กำจ๋านั่นเอง ก้อนทองนี้ ศรัทธาญาติโยมตังหลาย เวลาเป๋นสาวมีความงามจริง แต่ก๋านอู้ก๋านจ๋านั้นเป๋นคนตี้ปากคอเลาะร้าย เลยได้สามี สามีคนใดก็บ่สามารถตี้จะอยู่ทนกับก้อนทองนี้ได้ โยมป้อโยมแม่ ก้อนทองนี้ก็เลยมีความอกหักในก๋านมีเนื้อคู่อย่างจริงอย่างจัง ใผมาอยู่ตวยก็บ่สามารถตี้จะอยู่ได้ แต่ก้อนทองนั้นเป๋นคนตี้มีทรัพย์สินมรดกอยู่มากมาย ตี้ป้อแม่นั้นมอบหมายนั้นหื้อ ตี้มีก๋านแบ่งสัดแบ่งส่วนหื้อปี้หื้อน้องกั๋นไป ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไป ก้อนทองนี้ก็เป๋นคนตี้มีความปากจัด แม้กระทั่งเปื้อนบ้าน แม้กระทั่งคนในชุมชน จ๋นมีก๋านเล่าขานว่า ย่านี้ปากสวก อู้สวก ใผปอบ่เข้าใก้ เลยก็มีก๋านอยู่เป๋นอยู่คนเดียว อยู่คนเดียวมาจ๋นเถิงอายุ 70 ปี๋ ศรัทธาญาติโยมตังหลาย ก๋านอยู่คนเดียวนั้น ถ้าเฮามีแหมกำว่ากำอู้กำจ๋าตี้ดี ก็คงจะมีคนนั้นเข้ามาและมีความสนใจ๋เกิดขึ้น แต่กองทองนี้เป๋นคนตี้มีปากคอเลาะร้าย แอ่วด่าคนนั้นคนนี้ ว่าคนนั้นคนนี้ เล่าขวัญคนนั้นคนนี้ ไปต่างๆ นานานั้นเกิดขึ้น เป๋นชีวิตประจ๋ำของชีวิตของตนตั๋วของเขานั้นเอง ความแก่ความชรานั้นเกิดขึ้น เป๋นสิ่งตี้ผู้คนเฮาตังหลาย จากพละก๋ำลังมาก มันก็มีพละก๋ำลังน้อย เมื่อมีพละก๋ำลังมาก เกยทำก๋านทำงานอย่างแข็งขัน เฒ่าแก่ชรามาก็ทำก๋านทำงานนั้นลำบาก แล้วก้อนทองนี้ก็ยังมีหลานตี้เป๋นลูกของปี้สาวของตั๋วเอง ศรัทธาญาติโยมตังหลาย แต่ลูกหลานนั้นก็บ่เข้าใก้ เปิ้นฮ้องว่า ก้อนทองนั้นเป๋นคนตี้ว่าอู้จ๋าด่าอย่างเดียว บ่ตันใจ๋ก็ด่า อะหยังน้อยก็ด่า ด่า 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 จ๋นผู้คนตังหลายบ่เข้าใก้ แม้กระทั่งหลานของตั๋วเอง ก็บ่สามารถตี้จะเข้าใก้ และก็อยู่คงทนนั้นอยู่ได้ วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย เริ่มมีความแก่ความชราเกิดขึ้นมา ก็ประมาณ 70 ปลายเกือบ 80 เริ่มตี้จะมีความแก่ชรา ไปไหนก็บ่ค่อยได้ หูต๋าก็บ่ค่อยดี และก็เป๋นสิ่งตี้ก้อนทองนี้จะหันได้ว่าลูกหลาน แม้กระทั่งเปื้อนบ้านนั้นก็บ่เข้ามาแอ่วหา และก็จาวบ้านตังหลายก็บอกว่าขนาดลูกหลานเขายังบ่สนใจ๋ และเฮาเป๋นใผ อย่างนี้เป๋นต้น ก็โดยก๋านตี้ว่ามันบ่มีความเสน่ห์ในก๋านตี้จะอยู่ตวยนั้นได้ หลานก็มาด้วยความจ๋ำยอม โดยก๋านตี้บอกว่า บ่ฮู้กา ป้าแม่อุ๊ยของตั๋วเก่าอะ มีทรัพย์สินมรดกอยู่มากมาย เปิ้นมีไฮ่นาป่าตางเป๋น 10 ไฮ่ 20 ไฮ่ปู้น ไปอุปัฏฐากได้ ทรัพย์สินจะเป๋นมรดกของตั๋วเก่า หลานนั้นก็ด้วยความตี้อยากจะได้ทรัพย์สินมรดก ก็เลยเข้าไปดูแล แต่ก็บ่มีความจริงใจ๋ และก็อยู่บ่ทน ก็โดยก๋านตี้ป้าของตั๋วเองนั้นดุด่าว่ากล่าวต่างๆ นานา วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ก้อนทองนี้ได้ฮับแห่งความอุบัติเหตุ ก็โดยก๋านเดินลงขั้นได แล้วก็ผะเริด แล้วก็กระดูกตังท่อนขานั้นหัก ก็บ่สามารถตี้จะต่อเติมนั้นได้ วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย บ่มีใผตี้จะเข้าใก้ บางครั้งบางคราวก็มี อสม. มาจ้วยเหลือในก๋านอาบน้ำอาบท่าต่างๆ ถ้าบ่มีใผดู ส่วนใหญ่ตี้บ่มีใผดูแล นอนจ๋มขี้จ๋มยิ่ว ขออภัยไว้ตวยถ้ากิ๋นข้าวอยู่ นี่แหละโยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ปิยวาจา กำอู้กำจ๋านี้เป๋นสิ่งตี้สำคัญมาก ในตี้สุดของชีวิตของคนเฮานั้นก็ว่าได้ ก้อนทองนี้ก็ได้ฮ้องป้อหลวง ได้มาทำพินัยกรรมต่างๆ นานาว่า ลูกของปี้สาวทั้งสามคนถ้ามาดูแล ก็จะเป๋นผู้ฮับมรดกกั๋นทั้งสามคน ศรัทธาญาติโยมตังหลาย ลูกหลานนั้นก็บ่มาเพื่อตี้จะหวังมรดก บางครั้งบางคราวก็มีคนตี้หัวหมอว่าอย่างใดแล้ว แม่อุ๊ย ป้าของเฮานั้นก็คงจะต๋ายสักวันนึ่ง สุดท้ายมันก็จะต้องเป๋น ทรัพย์สินมรดกของตนตั๋วของเฮานั้นเอง วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ยายก้อนทองนี้ก็ได้เริ่มเจ็บๆ ออดๆ แอดๆ และก็ได้ล้มป่วยโดยลงไป และก็ได้หมดลมหายใจ๋ ศรัทธาญาติโยม ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า ก้อนทองนั้นมีทรัพย์สินมรดกแม้กระทั่งบ้านดั้งจองเป๋นบ้านไม้ เมื่อศพฌาปนกิจอะหยังสับเสร็จเรียบร้อย จาวบ้านต่างๆ ก็ต่างคนก็ต่างอยากตี้จะได้เข้าของสมบัติของก้อนทอง ซึ่งเอาติดต๋ามตนตั๋วไปสู่ในภพภาคหน้านั้นบ่ได้นั่นเอง เป๋นคนตี้บางครั้งบางคราวก็เป๋นคนตี้ชอบมีก๋านดุด่าต่อป้อแม่ บ่เว้นแม้กระทั่งตุ๊เจ้า ศรัทธาญาติโยมตังหลาย เมื่อตุ๊เจ้าแซวอู้จ๋าว่า โอ้ สมัยเมื่อเป๋นสาว โอ้ ก้อนทองงามน้อ โอ้ เป๋นตุ๊เป๋นเจ้า มาแซวสาวว่าสาวอย่างอั้นอย่างอี้เนี่ย เป๋นต้น นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า ปิยวาจ๋า ปิยวาจ๋าก็คือกำอู้ตี้ฮัก หรือว่ากำอู้ตี้อ่อนหวาน และเป๋นคนตี้มีก๋านอู้ก๋านจ๋านั้นเป๋นสิ่งตี้สำคัญมาก ถ้าเฮาเป๋นคนตี้ชอบดุด่า เรื่องบ่เป๋นเรื่องก็ด่า บางครั้งบางคราวด่าอย่างบ่มีเหตุผล ก็จะทำหื้อผู้คนตังหลายบ่อยากตี้จะเข้าใก้ บ่อยากตี้จะคบค้าสมาคมอย่างนี้เป๋นต้น นี่แหละโยมป้อโยมแม่ วจีกรรม ก๋านอู้ก๋านจ๋านั้นเป๋นสิ่งตี้สำคัญตี้สุดในชีวิตนั่นเอง โยมป้อโยมแม่ก็สำรวม เหมือนกับพุทธองค์บอกว่า สำรวมกายวาจาและจิตใจ๋ ก็เหมือนกับเฮา เต้ากับเฮารักษาศีลนั่นเอง วันนี้จะมาอู้จ๋าเกี่ยวกับคติธรรมธรรมะ ในมหาปุริสคาถา ว่าด้วยเรื่องลักษณะของมหาบุรุษทั้งสี่ ลักษณะของบุรุษ มหาบุรุษเนี่ยก็หมายถึงคำว่าบุคคลผู้มีความเพียบพร้อม และเป๋นสุภาพบุรุษอย่างแท้จริง ก็คือประก๋านแรก ก็คือเป๋นบุคคลตี้ได้รับในก๋านศึกษามาก และมีก๋านเรียนรู้อยู่มาก คำว่าก๋านศึกษามาก กับความก๋านเรียนรู้อยู่ รู้มาก นี่แหละโยมป้อโยมแม่ เฮาจะหันแหงคำว่าก๋านเรียนรู้ เป๋นสิ่งตี้มันมีทั้งนอกระบบและในระบบ ในระบบโยมป้อโยมแม่ เฮาก็จะหันได้ว่าก๋านศึกษาตี้สูงตี้สุดก็คือปริญญาเอก ตี้เรียกว่าดุษฎีบัณฑิตนั่นเอง แต่ว่าก๋านศึกษาแห่งความเป๋นมนุษย์ ก็ถือว่าบ่มีตี้สิ้นสุดนั่นเอง โยมป้อโยมแม่ ฉะนั้นทุกสิ่งทุกอย่างในตี้นี้ ก็คือก๋านตี้เฮานั้นมีก๋านเรียนรู้ มีก๋านพัฒนา หื้อจิตใจ๋ และมีศักยภาพในก๋านเรียนรู้ ก๋านเรียนรู้ใดๆ บ่เต้ากับก๋านเรียนรู้ธรรมชาติ มันบ่มีแหงคำว่าหลักสูตร มันไปเป๋นต๋ามกฎเกณฑ์ของธรรมชาติ ตี้ผู้คนเฮานั้นได้พบเห็นเจอ ถ้าคนเฮานั้นอยากจะเรียนรู้อย่างใดจะหื้อมีความสุข ก็คือโยมป้อโยมแม่เฮาก็ต้องก๋านเรียนรู้ ก็คือก๋านสิ่งตี้เฮานั้นหื้อปล่อยวาง ปล่อยวางในตี้นี้ก็คือปล่อยวางอารมณ์ของเฮานั้นลงเสียพ่อง อารมณ์ในตี้นี้ก็หมายถึงกิเลส โลภโกรธหลงนั่นเอง ทุกสิ่งทุกอย่างนั้นเป๋นก๋านตี้เฮามีก๋านเรียนรู้ และมีก๋านศึกษา ก๋านศึกษาวิถีชีวิตของคนเฮานั้น เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันกั๋นได้ว่า พื้นเพของนิสัย พื้นเพของอุปนิสัยของผู้คนเฮานั้น ส่วนใหญ่มันก็มีแห่งกำว่ากิเลสสามก๋องเต้าอั้น ก็คือโลภ โกรธ หลง โยมป้อโยมแม่ เป๋นสิ่งเหล่านี้เฮาจะหันกั๋นได้ว่า นี้ก็คือพื้นเพดั้งใจ๋เดิม และทำหื้อผู้คนเฮานั้น เป๋นทาสของกิเลส และเกิดแห่งความว่ายึดมั่นถือมั่น นี้ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองกึ๊ดพิจารณาและไตร่ตรอง เมื่อเฮามีความยึดมั่นถือมั่นมากเกินไป เฮาก็จะก่อหื้อเกิดแห่งความทุกข์ โดยความหลงใหลว่าทุกสิ่งทุกอย่างเป๋นของกู ตั๋วกูของกู อย่างนี้เป๋นต้น ถ้าเฮามีก๋านเรียนรู้ในก๋านประพฤติปฏิบัติธรรม ก็ถือว่าเฮาเดินตางนั้นถูกต้อง ก๋านเรียนรู้ตางธรรมนั้นตี้สูงมากตี้สุดนั้นคือก๋านประพฤติปฏิบัติธรรม เฮาเกิดมาเป๋นมนุษย์จาตินึ่ง โยมป้อโยมแม่ ถ้าเฮามีโอกาสได้ไปประพฤติปฏิบัติธรรม วัดตี้เปิ้นมีวิปัสสนาจ๋ารย์ ถ้าเฮาทำคนเดียว เฮาก็บ่ฮู้ในเรื่องแห่งความก๋ำหนดลมหายใจ๋ของเฮานั้นเข้าออก จะเป๋นยุบหนอพองหนอ หรือว่าพุทโธ อานาปานสติ หรือสติปัฏฐานสี่ อย่างใดอย่างนึ่ง ถ้าเฮาได้ประพฤติปฏิบัติแล้ว เฮาก็จะฮู้กระแสแห่งจิต ถ้าเฮามีบุญญาบารมีมาก เฮาก็จะทำหื้อเฮานั้นพบแห่งความสุข พบแห่งตั๋วแห่งกิเลสต่างๆ และเฮาก็จะเรียนรู้แห่งว่าก๋านชำระจิตใจ๋ของเฮานั้นหื้อมันหายออกไป ก๋านชำระจิตใจ๋ ร่างก๋ายของคนเฮานี้อาบน้ำ วันไหนอย่างน้อยอยู่สองรอบ บางหน้าหนาวก็รอบเดียว โยมป้อโยมแม่ แต่จิตใจ๋เฮาเนี่ยบ่ได้ชำระ นอกจากว่าเฮาต้องประพฤติปฏิบัติ และบางครั้งบางคราวเฮาก็มีธรรมะชำระจิตใจ๋ของตนตั๋วของเฮานั้นเอง ต่อมาก็คือแห่งกำว่าลักษณะบุรุษของมหาบุรุษข้อตี้สองนั้นก็คือมีกำว่าสติ ก็คือมีความระลึกความจดจ๋ำได้เมิน หมายเถิงกำว่าโยมป้อโยมแม่ เปิ้นว่าอายุของคนเฮาจะมีความสินจ๋ำไปจ๋นเถิงประมาณสัก 30 ป๋าย ยังจ๋ำดีอยู่ ต่อไปนั้นก็สินจ๋ำก็เริ่มมีความเลอะเลือนนั้นเกิดขึ้น แต่บางท่านบางคนนั้นสามารถตี้จะมีความจดจ๋ำได้ทุกสิ่งทุกอย่าง ว่าอันนั้นวางไว้ตี้ไหน ตลอดจ๋นเถิงจ๋ำได้เถิงในก๋านเรื่องก๋านสวดมนต์ เรื่องก๋านทำไหว้พระสวดมนต์ และจ๋ำในก๋านตี้ว่าจื้อของผู้คนต่างๆ อู้เถิงว่าความจ๋ำนี้โยมป้อโยมแม่ ถ้าใผมีก็ถือว่าเป๋นในลักษณะของมหาบุรุษ โยมป้อโยมแม่เขาก็ลองสังเกต ตุ๊เจ้าออกบ้าน เกิดมาตั้งจากบ้านเกิด ไปแสวงหาความรู้ ตั้งแต่อายุ 14 ออกจากบ้านจากจอง ปิ๊กไปบ้านไปจอง บางครั้งบางคราวจ๋ำจื้อเปิ้นบ่ได้ แต่จ๋ำหน้าได้ บางครั้งบางคราวก็คนก็มา เปิ้นฮ้องว่า มาอู้มาจ๋า จับไม้จับมือ แล้วบางครั้งบางคราวว่า จ๋ำได้ก่อ แต่เฮาก็บอกว่าจ๋ำหน้าได้ แต่จื้อเนี่ยเฮาจ๋ำ เอ๊ะ อู้ไปอู้มา จื้อหยังก่อ ต้องได้ถามแหมกำนึ่ง บ างครั้งบางคราวก็เป๋นสิ่งตี้เฮาก็บ่สามารถตี้จะจดจ๋ำจื้อนั้นได้ เพราะว่าอะหยัง เพราะว่าเฮาบ่ได้ใจ๊อยู่ตลอดนั้นเอง แต่ถ้าว่าเฮาอยู่บ้านใด เฮาก็จะจดจ๋ำจื้อบุคคลบ้านนั้น นี่ก็เป๋นสิ่งตี้สำคัญเหมือนกั๋น โยมป้อโยมแม่ ความจดจ๋ำ ถ้าใผเป๋นคนตี้มีความจดจ๋ำยาวนานนี่ก็ถือว่าเป๋นสิ่งตี้ดีนั้นเกิดขึ้น ต่อมาก็คือในลักษณะของมหาบุรุษตี้สี่ ก็คือเป๋นคนตี้มีความขยันขวนขวาย บ่มีความเกียจคร้านในก๋านทำก๋านทำงานต่างๆ คนตี้มีความขยันจะทำด้านใดก็ต๋าม ถ้าเฮามีความขยันขวนขวาย มุ่งมานะ ในก๋านตี้เฮานั้นบ่ได้เบียดเบียนบุคคลอื่น และบ่ได้เบียดเบียนตนตั๋วของเฮาเอง ก็คือเวลาทำงานก็ทำงาน เวลาเปิ้นได้กิ๋นเฮาก็ได้กิ๋น เวลาเปิ้นได้นอนเฮาก็ได้นอน จะมีความสมบูรณ์เกิดขึ้น หรือว่าเฮาจะทำธุรกิจอย่างใดประก๋านนึ่งก็ต๋าม ถ้าเฮาเป๋นคนมีความขยัน เจื้อได้ว่าความอับจนบ่สามารถตี้จะเกิดกับตนตั๋วของเฮานั้นได้ แม้กระทั่งในก๋านประพฤติปฏิบัติธรรมก็ต๋าม ถ้าว่าเฮาบ่มีความขยันขวนขวาย ป่อยหื้อกิเลสมาควบคุมจิตใจ๋ตนตั๋ว ก็จะทำหื้อเฮานั้นตกอยู่ในใต้อำนาจของกิเลสต่างๆ และก่อหื้อเกิดแห่งความขี้เกียจเกียจคร้าน บ่ทำก๋านทำงาน ก็จะทำหื้อผู้คนตังหลายนั้น หันได้ว่าเป๋นคนขี้เกียจ แต่ในลักษณะมหาบุรุษตังสี่นี้ก็คือต้องเป๋นบุคคลตี้มีความขยัน ในก๋านทำงานต่างๆ ด้านใดด้านนึ่ง ในตางตี้ดีและถูกต้อง ต่อมาก็คือในลักษณะมหาบุรุษข้อตี้สี่ ก็คือต้องมีปัญญาเป๋นเครื่องพิจารณาใคร่ครวญ ตั๋วนี้อู้ไปแล้วก็คือ เฮาจะเจื้ออะหยังก็ต๋าม โยมป้อโยมแม่ จะไปฟั่งเจื้อ ตราบใดตี้เฮาบ่ได้ลองทำ พระพุทธองค์นั้นก็ได้ตรัสอยู่ในกาลามสูตร ว่าห้ามเจื้อในสิ่งตี้เล่ากั๋นมา ห้ามเจื้อต๋ามตำรา ห้ามเจื้อต๋าย ห้ามเจื้อตวยกั๋น จะไปตึกตรองว่า แล้วมีผู้ถามว่า แล้วหื้อเจื้ออะหยัง แม้กระทั่งตั๋วพุทธองค์เองบอกว่า อย่าเพิ่งเจื้อในตั๋วของตถาคตเลย หื้อลงมือกระทำก่อน แล้วเฮาจะเรียนรู้และก็เฮาจะมีความรู้เกิดขึ้น และเฮาก็เจื้อ นี่แหละเป๋นสิ่งตี้ผู้คนเฮาตังหลาย มันก็ก่อหื้อเกิดแห่งกำว่าระบบของวิทยาศาสตร์นั่นเอง นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย จะไปฟั่งเจื้อกำอู้กำจ๋าของต๋นตั๋วของอาตมา จะไปฟั่งเจื้อในสิ่งตี้เล่าสืบๆ กั๋นมา หื้อเฮาใคร่ครวญและพิจารณาอย่างถ้วนถี่ด้วยก๋านใจ๊ปัญญาของเฮานั่นเอง เมื่อผลมาเป๋นประก๋านอย่างใดแล้ว เฮาก็เจื้อ มหาปุริสกถานี้มาอยู่ในวัสสกสูตร ปฐมนาถ อังคุรินิกาย ศรัทธาญาติโยมตังหลาย อยู่ในพระไตรปิฎกเนาะ ในตี้นี้โยมป้อโยมแม่ ในลักษณะของมหาปุรุษตังสี่ ก็ได้อู้จ๋าลงไปวันนี้ ก็ได้อู้จ๋าอยู่สองประก๋านตวยกั๋น ประก๋านแรก วาจ๋า กำอู้กำจ๋าของต๋นตั๋วของคนเฮา ปากนี้สามารถตี้จะเป๋นอาวุธก็ได้ สามารถตี้จะทำหื้อกัลยาณมิตรเกิดขึ้นก็ได้ มีศัตรูก็ได้ มีมิตรก็ได้ อู้มีหื้อมีสตางค์ก็ได้ อู้บ่หื้อมีสตางค์ก็ได้ อู้หื้อมีกิ๋นก็ได้ อู้บ่หื้อบ่มีกิ๋นก็ได้ กำอู้กำจ๋าของคนเฮานี้เป๋นสิ่งตี้สำคัญมากในชีวิต และก็เป๋นวจีกรรม กำอู้กำจ๋าของคนเฮา บางครั้งบางคราวคนเฮานั้นเกิดแห่งความผิดพลาด ได้อู้จ๋าไปต่างๆ นานา ต๋อนสุดท้ายอย่างกับก้อนทอง มาฮู้คิงน้ำปิงมันก็แห้ง แล้วเรื่องตี้สองก็คือในเรื่องลักษณะมหาบุรุษทั้งสี่ ในลักษณะมหาบุรุษทั้งสี่ประก๋าน ก็คือ เปิ้นฮ้องว่า หื้อมีก๋านศึกษา สอง มีสติ สาม มีความขยัน บ่เกียจคร้าน สี่ มีปัญญา เอาละ โยมป้อโยมแม่ วันนี้ปอสมควรแก่เวลาเนาะ บ่เมิน บ่น้อย มักปอฮ้ายปอดี มักจุ กึ๊ดเติงหากำอู้กำจ๋าเนาะ โยมป้อโยมแม่ ใผจะโทรมาอู้จ๋ากับตุ๊เจ้าพ่อง ก็โทรมาได้เด้อ ในต๋อนนี้ 0631639950 อนุโมทนาตังแม่ประกายพฤกษ์เนาะ ตี้ได้ฝากเบอร์โทรว่าฮับฟังอยู่ และอนุโมทนากับปี้น้องตี้ติดต๋ามตางเฟซบุ๊ก จะเป๋นโยมแม่มณีวรรณ อุตตมะโน แม่อ๋อย อรพิน และโสภณ ปัญญาวงศ์เนาะ ตี้ฮับฟังกั๋นอยู่ ก็ขออนุโมทนาตวยเด้อ ตลอดจ๋นเถิงโยมป้อโยมแม่ตี้ฮับฟังอยู่บ้าน ตลอดทั้งคลื่น 104.5 และคลื่นธรรมะสีขาวชาวประชา ต๋อนนี้สามารถตี้จะโทรศัพท์เข้ามาได้ 0631639950 บ่ใจ้ 99 แคบหมู บ่ใจ้นะ เนาะ 0631639950 โทรเข้ามาได้เด้อ นะ ต๋อนนี้เนาะ เจริญพรโยมแม่ เจ้า กราบไหว้สาเจ้า ต้านเจ้า เจ้าแม่ แม่คำนวณเนาะ แม่ฟังอยู่เน่อเจ้า เจ้า แม่คำนวณเจ้า เจ้า วันนี้ เจ้า ฟังแล้วเป๋นอย่างใดพ่อง เข้าใจ๋ก่อ เจ้า ก็เข้าใจ๋อยู่เนาะ เจ้า ดีละ ดีละ ความทรงจ๋ำอย่างนี้ก็จ๋ำได้อันละเก่านะ ดีจ้ะ ดีจ้ะ เจ้า ตี้เปิ้นฟังตวยกั๋น บางคนเปิ้นฟังบ่ได้ก็ได้เล่า บางคนฟังเจ้า อ๋อ เจ้า ดีละ เจ้า เปิ้นว่ายังมาจ๋ำดี เจ้า เจ้า เป๋นได้เผยแผ่ มันเกี่ยวกับเฮาตั้งใจ๋เนาะ ตั้งใจ๋ฟังครูบาอาจ๋ารย์น่ะเจ้า เจ้า เจ้า บุญรักษาเด้อ เจ้า แม่เด้อ เจ้า กราบไหว้สาเจ้า เจ้า แม่คำนวณเนาะ อ้าว ใผจะโทรเข้ามา 0631639950 0631639950 ช่วงนี้ก็เข้าสู่แล้ง โยมป้อโยมแม่ ถ้าฝนบ่มาชะล้างนี่ก็ฝุ่น หมอกควัน หมอกควันก็จะเกิดขึ้นเนาะ เอา ถ้าใผอยู่ตางบ้านจะโทรมาก็โทรมาเด้อ ตี้เบอร์โทร 0631639950 เจริญพร แม่อู้ตางโทรศัพท์เด้อ อ๋อ จะวางสายไปละเนาะ ถ้าจะโทรอู้กับตุ๊เจ้าขอหื้อปิดวิทยุก่อนเด้อ อู้กับตางโทรศัพท์เนาะ หรือหรี่เบาๆ ก็ได้เนาะ 0631639950 เจริญพร ค่ะ จ๋ำได้ไหมเนี่ย เสียงเนี่ย พระอาจารย์คิดถึงจังเลย อ๋อ จ๋ำได้ไหม เออ แม่ หยังก่อ อ๋อ ค่อยเกียงอะ เจ้า เอ้อ ลืมจื้อไปหมดละแม่เฮ้ย เออ เจ้า แม่บุญศรีทองบ่อ เออ แม่ทองศรี แม่บัว แม่ศรีทองบ่อ เจ้า สบายดีก่อเนี่ย สบายดีก่ะ ถ้าบ่สบายนี่บ่ได้อู้วิทยุ โอ้ ว่าจะไปก็บ่ได้ไปสักทีอะว่า โอ้ โควิดมาแถม เจ้า เจ้า เออ นั่นแหละ ก็เลยจะปาญาติโยมเนี่ย ป้าเอียดป้านางก็ไหว้ไปสวรรค์ ก็อยู่นี่บ่ใจ้ก่ะ ต้องปากเกร็ดเนี่ยก่อ กะทุ่งปากเกร็ดเนี่ยก่ะแม่ ใจ้ก่อ ตุ๊เจ้ามาอยู่นี่เป๋นเกือบ 30 ปี๋ละ เออ เจ้า ตี้เป๋นหยังก่อ ตี้ซื้อตี้ ใจ้ไหม เจ้า ใจ้ก่อ เจ้า ตี้อันออกข่าวอะ เขาว่าจะปาป้าเอียดเขาจะตี้วัด เจ้า เจ้า เอาเหรอ จะไปอยู่เนี่ยก่ะ เจ้า แต่อีเดียวแม่เด้อ เจ้า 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 อนุโมทนาสาธุด้วยเน้อท่าน เจ้า เจ้า ดีละตี้ฮับฟังเด้อ แม่บัวศรี แม่จันทร์พลอย ดอยสะเก็ดเนาะ 105 เนาะ เจริญพร แม่จันทร์พลอย เจ้า กราบสาเจ้าท่านพระครูเจ้า เจ้าแม่ อ๋อ ช่วงนี้ออกต้งเจ้า เพราะว่ารับรางวัลลูกหอมเปิ้นละเนาะ เพราะว่า เออ ดีนะ หมดละ แม่ หมดละเจ้า แล้วก็คืนนี้ก็จะได้ไปงานศพของบิดาของท่านพระครูชลประทานนี่จ้ะ อ๋อ วัดห้องห้วยไคเนาะเจ้า เจ้า เจ้า เปิ้น 3 วันลวดไปจ้วยงานเปิ้นน่ะ เจ้า เจ้า ช่วงนี้บ่ได้โทรหาพระครูเด้อ เพราะว่า เจ้า งานมันหนักหน่อยเจ้า เจ้า มีเวลาก็อู้จ๋ากั๋นเนาะแม่เนาะ อ๋อ เจ้า ตี้โอนไปฮับหรือยังเจ้า ยังบ่หันเตื้อแม่ เจ้า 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 เป๋นหยังเจ้า โอนไปแล้วเจ้า เจ้า เจ้า กราบไหว้สาเจ้า เจ้า 0631639950 0631639950 เจริญพร นมัสก๋านเจ้า ท่านพระครู แม่พร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ เจ้า ไปงานขาวดำมาบ่าเดี่ยว เอา เจ้า เจ้า บ้านข้างวัด บ้านข้างเนี่ย นกแดงเนี่ย บ้านใคร แล้วก็เปิ้นเสียวันนี้แล้วก็ เอาไปเสียพระเจ้าวันนี้แล้วก็โลดตางกระดูกตั๋วอ่ะ อ๋อ เจ้า ข้าเข้าบ้านนี่เนาะ เจ้า เจ้า แต่คนนี้ฟังลุงยองน่ะ ดึงขันหาน่ะ อ๋อ แล้วก็เปิ้นตางกระดูกอ่ะ ฟังไปเปิ้นเนี่ย ติมาเจ้าคนเดียว เจ้า บุญรักษาเด้อแม่เด้อ เจ้า นมัสก๋านเจ้า เจ้า 0631639950 ยังมีเวลาเหลืออยู่มากมาย ใผจะโทรเข้ามาก็โทรมาได้เด้อ 063 เจริญพร นมัสก๋านเจ้า เจ้าแม่ อยู่ข่วงเปาจ๋อมตองเนาะ เจ้า ข่วงเปาหมู่ 11 เจ้า เจ้า ฟังตึงวันละ อนุโมทนาเด้อ โทรตามไปส่งเขาสองสามรอบสี่รอบก็บ่ได้ เออ ดีละ ดีละ จะบุญรักษาเด้อแม่เด้อ เจ้า ไหว้สาเจ้า เจ้า 0631639950 เจริญพร ไหว้สาเจ้า พระอาจ๋ารย์ เจ้า แม่อยู่ไหน แม่อยู่แม่แจ่มเจ้า โอ้ อยู่แม่แจ่ม แม่ขันแก้วเจ้า แม่ขันแก้ว แม่แจ่มเนาะแม่เนาะ เจ้า แล้วก็โทรมากำดูเนาะ เจ้า แม่แจ่มนี่ฟังของมนต์เสียงธรรมก้าแม่ เจ้า เจ้า มนต์เสียงธรรม เจ้า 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 ดีละ อนุโมทนากับตางสถานีตวยเด้อ เจ้า ไหว้สาเจ้า เจ้า ท่านอาจ๋ารย์ เจ้า บุญรักษาเด้อ เจ้า เจ้า อ้าว โทรเข้ามา แม่แจ่มมาแล้ว ฟังแม่อาย ยังบ่ได้ยินเนาะ ดอยสะเก็ด มาแล้ว สารภี บ่ได้ยินเนาะ สันทราย มาแล้ว เจริญพร เจริญพร แม่จะไปรอฟังเสียงของแม่ออก เจ้า เจ้า ท่านพระครู เจ้า อู้ตางโทรศัพท์มาเด้อแม่เด้อเจ้า อยู่บ้านป่าบงเวียงเจ้า ป่าบงเวียง เจ้า อยู่ป่าบงเวียงฝางเจ้า อ๋อ เวียงฝาง นี่จ้ะ เวียงมันมีหลายเวียงนะ เจ้า ท่านพระครู เจ้า ไหว้สาเจ้า เจ้า บุญรักษาเด้อแม่เด้อ เจ้า แม่รอเสียงออกวิทยุดูแม่ มันดีเลย์กั๋นเนาะ อยู่ป่าบงเวียงฝาง 0631639950 0631639950 เจริญพร ฮัลโหล เจ้า ฮัลโหล ไหว้สาเจ้า ท่านพระครู เจ้า ได้ยินเนาะ แม่ฟังตี้ไหน อยู่เวียงฝางเจ้า ป่าบงเวียงฝางเจ้า อ๋อ ป่าบงเวียงฝาง เจ้า นั่นน่ะ แต่กี้แม่ฟังดีเลย ก็มีเนื้อหาสาระตี้ดีอะเจ้า เจ้า อนุโมทนาเด้อแม่เด้อ ฟังตลอดอะเจ้า เจ้า อนุโมทนา ถ้ามีโอกาสจะได้ไปไหว้ท่าน กราบท่านนะเจ้า พระครู เจ้า ได้ ได้แม่ ได้เนาะ ขอท่านพระครูมีสุขภาพแข็งแรงนะเจ้า เช่นเดียวกัน ขอหื้อโยมแม่มีสุขภาพแข็งแรงอยู่เมินๆ ร้อยสาว ร้อยสาวเด้อ เจ้า บุญรักษาเด้อแม่เด้อ แม่อู้ตางโทรศัพท์เด้อ จะไปรอดีเลย์เนาะ 0631639950 0631639950 วันนี้เป๋นวันศีลวันพระ เดือน 5 แรม 8 ค่ำเนาะ โอ้ เดือน 6 ก็จะใก้เข้ามาแล้วเนาะ เดือน 6 เดือน 7 โยมป้อโยมแม่ โควิดก็บ่ไปง่ายๆ ตุ๊เจ้าไปไหนก็ลำบาก เอ้ย ปัจจัยก็บ่มีใจ๊นะ เป๋นตุ๊เจ้ายังดีอย่างก็คือ ยังมีศรัทธาญาติโยมคอยอุปถัมภ์อุปถากอยู่เนาะ 0631639950 วันเวลาก็ผ่านไป แหมสักกำ ตะวันก็จะลับขอบฟ้า วันพรุ่งเมื่อเจ๊าเฮาก็ว่ากั๋นใหม่เนาะ 0631639950 0631639950 โอ้ วันนี้แฟนรายก๋านน้อยก็บ่ได้โทรศัพท์มาเนาะ เพราะนั้นสายัณห์อยู่ก็โทรเข้ามาเด้อ มันว่างเนาะ